আসসালামু আলাইকুম। আজকে আমরা আইছি বান্দরকুনা জিপির ক্যাম্পর সাইডো আর কি, কোনো আমার ক্লাসমেট একটার বাসাত। তো ক্লাসমেট একটার বিয়া অই গেছে অলরেডি, যার নাম অইলো গিয়া জয়শ্রী ধর উরফে পূজা, আর অউ তাইর বাবা। তানর বাসায় আইছি, তাইন তাইন খুব আমরারে সেবা যত্ন করছইন। তিন চাইরবার ব্যাটারিও চার্জও লাগাইছি, মোটামুটি ইনো সব সুব্যবস্থা আছে। আর লাস্ট অবধি চাও খাইয়া রওনা দিতাম। ও আমার কাকুরে দেখো চাইন, চিনো নি? আমরার পুন্না এমএলএর right hand, left hand, সবতা। না রে বা। All in all, Punna এমএলএর মানে কতটুকু হেল্প করছইন, ইখান আমরা কইতাম পারমু। না রে বা, যারা আমরা তারারে চিনি, আমরা কাকুরে চিনি। না রে বা, ইতা কিচ্ছু নাই। আজকে বাক্কা কয়েন দিয়া নাটক করিয়ার, বৃষ্টির কারণে করা যার না, গতিকে আজকে একটা শেষ, ওটা শেষ দিতাম। আর শুক্রবারে পাইবা খুব ভালা নাটক, দেখইন জানি। আর লাইক করিন, শেয়ার করিন জানি। পয়লা মানুষ চিনতা, বুঝতা, বাদে উল্টা পাল্টা করতা। উল্টা পাল্টা করতা বাদে। মানুষ চিনিয়া করতা। আরে দাদা। না, না, পয়লা মানুষ চিনতা, বাদে উল্টা পাল্টা করতা। বাদে উল্টা করতা না। চলো, চলো, চলো। আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরা শুটিংও আইছি। মেঘ বৃষ্টির কারণে প্রায় বারনি যায় না বা লকডাউনর কারণে ঘরো থাকতে লাগে। তো আজকে আমরা আইছি, ওয়েদারও বেশ ভালা নায়, আবার মনে হয় বৃষ্টি আই যাইব। আর শুটিং প্রায় মোটামুটি শেষ অইছে, আবার অইছে, হয়তো আরও 2-3 দিন লাগতো পারে শুটিংও। তো সবউ আইছইন শুটিংও, প্রায় জাকারিয়া ভাই থাকি লইয়া সুহেল আঙ্কুল সব আইছইন, সব আইয়া বইছইন এপির মাঝে। এখন এপিত আছইন আমরার সাদ ভাই আছইন, গোপালদা, লুকমানদা আছইন, তাইন তাইন কিচ্ছু কইবা। সব থাকি বড় দুঃখ অইছে গিয়া মেঘ, বুঝছো না নি? মেঘর কারণে আমরা এইলা বেড়া লাগাইছি, কইছিলাম সপ্তাহে দুইটা নাটক দিমু, এগু দেওয়া সম্ভব অয় না, কারণ নাটক এগু শুটিং করতে 2-3 দিন লাগে, আর 2-3 দিন মেঘে যায় গিয়া, শুক্রবার ঘুরিয়া আই যায়, বুঝছো না নি? তো দোয়া করবা, আল্লাহর কাছে কইবা থুড়া মেঘটা একটু কম দিতা, বা দিনও দিতা না, রাইত দিলাইতা, বুঝছো না নি? আর এখন আমরা অউ মেঘ আই যাইব, ক্যামেরা তো চার্জ কিছু কমি গেছে, তো কইলাম একটু রেস্ট করিলাই, আর পরে লাগমু আবার সিনো। ঠিক আছে, এখন আমি অনুরোধ করিয়ার আমরার গোপালদা, সাদ ভাইরে আর আমরার মুহিতুদ্দিন ভাইরে অনুরোধ করিয়ার কিচ্ছু কওয়ার লাগিয়া। আসসালামু আলাইকুম, বরাক কণ্ঠ প্রেমিক ভাই অকল। নাটক তো করা অর, বড় সুখ দুঃখে করিয়ার, ইতার লাগি নায়। কিন্তু মেঘর মাঝে, মেঘও আর না, রইদও আর না, খুব গরম মাইজলা চলের। আর দোয়া করবা, নাটক অইতো পুরাপুরি পাইলিবা আশা শুক্রবারর মধ্যে। ঠিক আছে। আমার মুহিত ভাই কিছু মাতিবা। ব্যাপার অইলো, আমরা আইছি আজকে শুটিংও। শুটিংর পাট খুব কড়া ফালাইছইন ডাইরেক্টরে, মোটামুটি খুব লম্বা কয়দিন লইয়া পড়বো, মোটামুটি এক 3-4 দিন কেচিয়া মারা লাগবো। যাউক, আইছি সুন্দরভাবে করার চেষ্টা করিয়ার। আর ওয়েদার তো কইছে বেশি ভালা নায়, মানে পাইছি গাড়ি এখান ফটো তোয়া, ওখানো হামাইয়া বইয়া রেস্ট করিয়ার। এখন আমরার মানে এডিটর জাবির, এরপরে সুহেল আঙ্কুল, অ্যাক্টর রিয়াজউদ্দিন, আমি সবরে অনুরোধ করিয়ার কিচ্ছু কওয়ার লাগিয়া। এর বাদে সবর লাস্টে আপনারারে একটা আকর্ষণীয় মুখ দেখাইমু, যে একটা কণ্ঠর লাগি আপনারা সব পাগল। তো সময় নষ্ট না করি আমি তান তানরে কইয়ার কিচ্ছু কওয়ার লাগি। আসসালামু আলাইকুম। আসসালামু আলাইকুম, ভালা আছইন সবাই? আমরা ভালা আছি। আজকে আইছি এরালিবিলর কিনারো শুটিং করাত। এমন অবস্থা, হঠাৎ মেঘও আনলিতে পারে, ডর করের, বুঝছইন নি? আর আমি আছি ওটা লইয়া, বুঝছইন নি? ডরাইব না কেউ, হ্যাঁ? ঠিক আছে, এখন রিয়াজে কিছু করবো। আর কইতায় কিতা? কও, জাবির কিচ্ছু কও। আইজকুর নাটকটা মানে অইন্য নাটক থাকি কিছু আলাদা, হিন্দি বাংলা মিক্স আছে। দেখবা, খুব সুন্দর অইবো নাটকটা। আর যেলা আপনারা ভালোবাসা দেইন, অলাউ দিবা। আর লুকমানিকু খান থাকি আখতাউ আইছি, বুঝছো নি? ঠিক আছে, তো এখন আমি লইয়া যাইয়ার আকর্ষণীয় একটা মুখ, আকর্ষণীয় টোন, যেটার লাগি মানে আমরার ডাইরেক্টর খায়রুল এনাম ভাই, আমি তানরে অনুরোধ করিয়ার তাইন কিছু কওয়ার লাগিয়া। আর আবুল আছে, আবুল ওখানো কিতা খার। আর আমি অনুরোধ করিয়ার আপনারা যেভাবে আমরারে সাপোর্ট কররা, লাইক কররা, শেয়ার কররা, ওভাবে করিয়া যাইবা। আর দোয়া রাখবা আমরার লগে। আমি অনুরোধ করিয়ার আমরার টেঙ্গাচ্চারে কিচ্ছু কওয়ার লাগিয়া। আইজ আর আমার বেশ কিচ্ছু কওয়ার খেয়াল নাই। ব্যাপার অইছে, আমি নাটক এগুলো বড় টেনশন করি না, নাটক এগুলো একটু লম্বা আছে, আর কিছু শর্টে নিয়া শেষ করতাম। আর কাহানিটাও একটু জবরদস্ত, একটু ফেসাইল আছে। দেখবা আপনারা, আশা করি আরাম পাইবা। নাটকটা বানাইতে একটু কষ্ট বেশি অয়, একটু ক্রিটিক্যাল নাটক আর কি। দেখার অনুরোধ রইল, সবে দেখবা, শেয়ার করবা। ঠিক আছে, ঠিক আছে, ধন্যবাদ খায়রুল ভাইরে। তে ঠিক আছে, আজকের লাগি আর ওয়া আখিরি দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। দোয়া করবা আপনারা সব।